ปะโก ความละโมบเป๋นบาปแท้ โภคะตัณหายะ ทุมเมโท ผู้มีปัญญาทรามย่อมฆ่าตนเองเหมือนฆ่าผู้อื่น เพราะอยากได้โภคทรัพย์ อวิชชา นิวุตา โปสา คนทั้งหลายถูกอวิชชาหุ้มห่อไว้ เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี ของครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า สามเณรแม่ชีขะโยม อุบาสกอุบาสิกา ผู้ใคร่ในธรรมตังหลายทุกคนทุกท่าน ในโอกาสต่อไปนี้ ก็ขอเจิญเจริญปอน ต้านตังหลาย ได้ฮับฟังรายก๋านประทีปธรรม วันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุง วัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันพัดนี้ก็เป๋นวันพัดตี้ 10 เมษายน พุทธศักราช 2568 ตรงกับคืน 13 ค่ำ เดือน 7 วันนี้เนาะ วันนี้ถือว่าเป๋นวันเสียหรอ ต๋ามปฏิทินก็ เพราะว่าเป๋นเดือน 7 เนาะ 3 7 11 เองนะ เสรีคุรุเสียเสาก็พัดเองเนาะ วันเสียเฮาทำดีเนาะ ก็เป๋นวันดีของเรา วันดีเฮาทำเสีย มันก็เป๋นวันเสียของเรา เพราะฉะนั้นวันไม่ดีไม่เสีย มันดีมันเสีย มันอยู่ตี้ก๋านกระทำของเฮาเอง ตี้ไปทำหื้อมันดี หรือทำหื้อมันเสีย นะ อันนี้ก็แล้วแต่ ใผจะถือก็ได้ บ่ถือก็ได้ บ่มีก๋านว่าหยัง บางคนจะไปกึ๊ดว่าตุ๊ลุงไปลบล้างกำบ่าเก่า กำเดิม บ่ใจ้นะ เฮาบ่ได้ลบ บ่ได้ล้าง เพียงแต่อู้หื้อฟังว่า ระหว่างก๋านทำดีทำบ่ดีนั้น มันบ่ได้อยู่ตี้วันเนาะ มันบ่ใจ้อยู่ตี้วันดีวันเสีย มันอยู่ตี้ก๋านกระทำของคนเฮาเอง ตี้ไปทำหื้อมันดี หรือทำหื้อมันเสียเนาะ อันนี้ก็เข้าใจ๋ต๋ามนี้ก็แล้วกั๋น อ้าว ต่อไปเฮาก็มาอธิบายขยายความเนาะ ภาษิตตี้นำขึ้นต้นรายก๋าน ว่า อติโลโภ หิ ปาปะโก แปลว่าความละโมบเป๋นบาปแท้ ความละโมบนั้นเป๋นอย่างใด มันหมายความว่าจาใดเนาะ กำว่าละโมบเนี่ย ความละโมบก็คือความโลภนั่นเอง ใผโลภนั่นน่ะ ก็คือความละโมบ ใผมีความโลภ โลภมากลาภหายนั่นน่ะ คนตี้ขี้โลภนี่หมายความว่าคนตี้มันบ่เพียงพอ บ่พอใจ๋ในสิ่งตี้ตนมี บ่ยินดีในสิ่งตี้ตนได้ อี้เนาะ อันนี้แหละคือคนขี้โลภ คนละโมบ หรือคนขี้โลภ ก็คือความละโมบก็คือความโลภนั่นเอง เนาะ เข้าใจ๋อย่างนี้ เมื่อคนเฮาเป๋นคนละโมบเหียแล้ว ก็กึ๊ดแต่จะได้ฝ่ายเดียว นะ อันตี้เสียนี่มันจึงบ่ยอมเสีย มันจะเอาได้ฝ่ายเดียว นะ คนขี้โมบ คนละโมบนี่ โดยบ่คำนึงเถิงความเดือดร้อนของผู้อื่น นี่ คนขี้โลภ คนละโมบเนี่ย มันบ่คำนึงเถิงความเดือดร้อนของใผเลย ใผจะเดือดร้อนอย่างใดจ้างเขาเอี้ย บ่ใจ้เฮา ว่าอย่างนี้ ขอหื้อเฮาได้เหียเป๋นดี อย่างนี้เนาะ อันนี้คือคนละโมบ คนขี้โลภนะ หรือเฮาจะเรียกแถมอย่างนึ่งว่าคนประเภทนี้นั่น ก็คือเป๋นคนหันแก่ตั๋ว ต้านตังหลายก็อาจจะกึ๊ดแย้งว่า คนเฮาถ้าบ่หันแก่ตั๋ว แล้วไปหันแก่ใผ เนาะ เออ ถ้าถ่านไฟตกใส่สันขาเนี่ย เฮาบ่ฮักตั๋วเฮา เฮาบ่ปัดบ่เคลียร์มันเนี่ย มันก็ไหม้ขา เออ มันคนละอย่างกั๋นนะ มันคนละอย่างเนาะ อย่างใดก็ต๋าม ไอ้คนละโมบหรือคนขี้โลภนี่ก็คือมันทำความเดือดร้อนหื้อแก่ผู้อื่น คือมันเอารัดเอาเปรียบผู้อื่นน่ะ แบ่งอะหยังกั๋นมันก็จะเอานักกว่าหมู่กว่าเปิ้น เนี่ย อย่างนี้ คือคนขี้โลภเป๋นอย่างนั้น คือมันเป๋นคนหันแก่ตั๋วนั่นแหละ คนขี้โลภ มันจึงเป๋นต้นเหตุหื้อสร้างบาปสร้างกรรมเนาะ มันเป๋นเหตุหื้อสร้างบาปสร้างกรรม สร้างบาป ก็คือมันสร้างอย่างใด คนขี้โลภเนี่ย มันบ่มีความซื่อสัตย์สุจริตดอก บางทีก๊าขายตวยกั๋น มันก็เอารัดเอาเปรียบกั๋น ผู้อื่น บางทีก็โกงนะ โกงเอา อ้างนั้นอ้างนี้ อย่างนั้นอย่างนี้นะ อย่างเนี้ย เรียกว่ามีก๋านโกงเขามาเป๋นต้น ด้วยผลกรรมชั่วนั่นแหละ มันจะเป๋นเหตุหื้อบาปเผาผลาญตั๋วเขาในภายหลัง หื้อได้รับความตุ๊กข์ หื้อได้รับความเดือดร้อน นี่ ใผจะไปฟั่งดีใจ๋ กึ๊ดว่าเฮาโลภ เฮาโกงเขา เขาบ่ฮู้ อี้เนาะ คงจะบ่เป๋นหยัง อี้นะ บางทีเฮากึ๊ดว่าอย่างนั้น แต่ต้านตังหลาย บาปกรรมตี้เฮาสร้างขึ้นมา มันบ่หนีหายไปไหนนะกะ มันอาจจะตันเฮา มันอาจจะสนองทำหื้อเฮาเมื่อใดบ่ฮู้นะ มันต้องมีผลน่ะ ทุกสิ่งทุกอย่างมีเหตุแล้วมันก็ต้องมีผลน่ะ เหตุตี้เฮาทำก็คือโลภโกงเขา บ่ซื่อสัตย์สุจริตต่อเขา ขี้โลภ ขี้โกง ขี้หยังเขามาเนี่ย ผลสุดท้ายบาปกรรมอันนั้น มันก็จะติดต๋ามมา ทำหื้อเฮาได้รับความเดือดร้อน อะหยังต่างๆ นั่นแหละตี้เรียกว่าเป๋นบาปกรรมตี้เฮาได้ทำไว้ บางทีเฮาก็ยอมฮับมัน แต่บางครั้งบางทีเฮาบ่ยอมฮับมันนี่เนาะ มันก็จะทำหื้อตุ๊กข์หนักขึ้นไปแถมนะ คนตี้บ่ยอมฮับมันนี่นะ เออ ถ้ามันยอมฮับเหีย แล้วก็แก้ไขปรับปรุง เรียกว่าสำนึกผิดอี้เนาะ ต่อไปจะบ่เยียะบ่ทำอย่างอี้ แถม นี่นะ อย่างนี้ มันก็พออโหสิกรรมกั๋นได้ เนาะ เพราะสำนึกผิด ตี้ได้ทำผิดไป ก็เป๋นคนดีได้อยู่ นี่นะ แต่บางคนมันบ่สำนึกอะ มันก็ฮู้อยู่ว่ามันเป๋นสิ่งตี้บ่ดี มันก็ยังทำอยู่ ทำบ่ฮู้บ่ชี้ คนอื่นจดจ๋านขานต่อ เปิ้นฮู้เปิ้นหัน เปิ้นเล่ากั๋น บางทีเฮาก็ได้ยิน แต่เฮาก็บ่ปรับปรุงแก้ไขตั๋วเองหื้อดีขึ้นอี้เนาะ ก็คือยังไปต่อต้านเขาอยู่หยังอยู่อี้นะ อย่างเนี้ย ก็เรียกว่าคนเฮามันทำดีบ่ได้เนี่ยเนาะ มันก็เลยทำชั่วทำหยังไปตลอดนะ ขณะตี้เขาทำนั้นบางที กรรมมันบ่ทันต๋าหันเตื้อ มันก็สะสมไว้ เตื้อ แต่ละครั้ง แต่ละอย่างไป ผลสุดท้ายมันนักหนาปาป้าน มันก็เลยเกิดเรื่องขึ้นมาตี้เรียกว่ากรรมสนองกรรมนั่นเนาะ อันนี้เฮาก็ต้องยอมรับเนาะ ก๋านกระทำของตั๋วเอง ก็พระพุทธเจ้าต้านก็ตึงสอนแล้วเนาะ แต่เฮาบ่ฟัง เปิ้นว่าทำดีได้ดี ทำชั่วได้ชั่วอะเนาะ มันบ่เจื้อ ทำดีได้ดี ทำชั่วได้ชั่ว ทำดีได้ดีมีตี้ไหนอะ ทำชั่วได้ดีมีถมไป ไปเข้าใจ๋อย่างอั้นเดียวละเนาะ อย่างเนี้ย ผลสุดท้ายมันก็เลย มันก็ไปต๋ามนั้นนะนะ อ่ะ อันนี้ภาษิตข้อนี้ก็ว่ากั๋นเพียงเท่านี้ ต่อไปก็ข้อตี้สอง ข้อตี้สองนี่ก็บอกว่า โภคะตัณหายะ ทุมเมโท หันติ อัญเยวะ อัตตานัง แปลว่าผู้มีปัญญาทราม ย่อมฆ่าตนเองเหมือนฆ่าผู้อื่น เพราะอยากได้โภคทรัพย์ นี่ ผู้มีปัญญาทราม คือปัญญามันก็มีนะ แต่มันเป๋นปัญญาบ่ดี ปัญญาทรามอะเนาะ มันเหมือนคนตี้เปิ้นมีปัญญาดีอะนะ มันมีปัญญาเหมือนกั๋น แต่มันเป๋นปัญญาเลว เป๋นปัญญาชั่วนี่เนาะ ปัญญาบ่ดี ผู้มีปัญญาทราม ก็หมายถึงผู้โง่เขลา ผู้โง่เขลา มักหลงมัวเมาหมกมุ่นอยู่ในโภคทรัพย์ที่มีอยู่ มัวแต่กินบุญเก่า ไม่ได้ก่อสร้างบุญใหม่ไว้ กิ๋นของเก่านะ อู้ง่ายๆ คือกิ๋นของเก่าตี้ได้สะสมไว้มาก่อนๆ แล้วบ่สร้างของใหม่ขึ้นนะ มัวแต่กิ๋นของเก่า ของเก่ามันก็เสี้ยงไปแต่ละวันแต่ละวันนะ ของใหม่มันบ่เกิดขึ้นเนาะ ของเก่ามันก็เสี้ยงไป เสี้ยงไป ผลสุดท้ายมันก็เสี้ยงหมดลึง กำนี้บ่มีละ บ่มีกิ๋นละ เอ๊ะเนาะ ใค่อย่างเนี้ย เพราะว่าเขาเป๋นคนมัวเมาประมาท เป๋นคนโง่เขลา ปัญญาทรามนั่นแหละ มักหลงมัวเมาหมกมุ่นอยู่ในโภคทรัพย์ตี้มีอยู่ ตี้มีอยู่นะ มัวแต่กิ๋นของเก่านะ บ่ได้ก่อสร้างบุญใหม่หื้อเกิดขึ้นนะ เหมือนกับเฮาทำบุญสุนทานอย่างต่างๆ ตี้เฮาได้อยู่ดีมีสุขก็เพราะบุญเก่าของเฮานี่เนาะ ตี้เฮาได้ทำมาโดยตลอด ล่วงแล้วปางหลังมาเมื่อใดบ่ฮู้ เฮาสะสมอบรมมาเตื้อเล็กเตื้อน้อย เฮา าได้ดิบได้ดีมีความสุข ก็เพราะบุญเก่านี่เนาะ แต่ว่าเฮาก็บ่ได้สร้างบุญใหม่หื้อเกิดขึ้นแถม เนี่ย พอดีบุญเก่ามันหมดมันเสี้ยงไป ดังตี้ตุ๊ลุงเกยบอกว่าทุกสิ่งทุกอย่างมันมีอายุ เอี่ยเนาะ ต้องจ๋ำตั๋วนี้ไว้ดีๆ นะ มันมีอายุ ความดีมันก็มีอายุ นี่เนาะ ความเลว ความชั่วมันก็มีอายุ เนาะ มันก็มีอายุนะ เมื่อใดเฮาอยู่ดีมีความสุข หิมาก้าข้อง ร่าเริงหรรษา ใค่หัวเล็ดละเล็ด บ่มีโรคภัยไข้เจ็บเบียดเบียน สตางค์ก็มีจ่าย อี้เนาะ บ่มีเรื่องอะหยังมาทำหื้อเดือดร้อนฮ้อนใจ๋ เมื่อนั้นเฮาเสวยคุณงามความดีอยู่ หรือว่าบุญเก่าของเฮานั้นอยู่ อี้เนาะ ทีนี้ถ้าเฮามัวเมาประมาท บ่ได้สร้างบุญใหม่หื้อเกิดขึ้น บุญเก่ามันหมดอายุ มันเสี้ยง เอา กำนี้ เฮาก็จะต้องตุ๊กข์ลำบากละ เพราะว่าความดีมันหมดอะ เนาะ เฮาบ่ได้สร้างอะ บ่ได้สร้างต่ออะนะ อันนี้สำคัญนะ ญาติโยม เพราะฉะนั้น เฮาจะได้ไปมัวเมาประมาทนะ ต้องพยายามสร้างบุญความดี สะสมอบรมไว้ ถ้าบุญเก่าเฮาเสี้ยงอายุมันหมดไป บุญใหม่ของเฮาตี้ได้ทำมามันก็จะสืบต่อไปอีกอะเนาะ นะ อันนี้ก็เหมือนกั๋น บางทีเฮามัวเมาประมาท บ่ได้ก่อสร้างบุญใหม่ไว้ ก็จื้อว่าฆ่าตั๋วเองเหมือนกั๋นนะ ได้จื้อว่าฆ่าตั๋วเองเหมือนกั๋น ผู้มีปัญญาทราม เมื่อมีทรัพย์ก็บ่ฮู้จักก๋านใจ๊จ่ายทรัพย์หื้อเป๋นประโยชน์ นี่ ทั้งแก่ตนเองและแก่ผู้อื่น มีแต่จะนำเอาไปใจ๊ในตางตี้ผิด เช่น เอาไปเล่นก๋านพนัน เอาไปดื่มเหล้า นี่เนาะ หรือเอาไปใจ๊จ่ายในตางตี้บ่เป๋นประโยชน์นั่นแหละ ทรัพย์นั้นย่อมฆ่าตนเองได้ง่ายนะ ใผมีทรัพย์ถ้าบ่ฮู้จักก๋านใจ๊จ่ายทรัพย์ ทรัพย์นั้นจะฆ่าตั๋วเอง จะฆ่าตั๋วเก่า นะ อย่างนี้ เพราะทรัพย์นั้นมันเปรียบเสมือนกับดาบสองคม นะ ดาบสองคมนี่หมายความว่ามันบ่มีสัน ข้างนึ่งก็คม ข้างนึ่งก็คม เนี่ย นี่เปิ้นเรียกว่าดาบสองคม ก็หากฮู้จักใจ๊หื้อเป๋นประโยชน์นะ ถ้าเฮาฮู้จักใจ๊หื้อเป๋นประโยชน์ในดาบสองคมนั้น มันก็จะก่อประโยชน์หื้อแก่เฮา หื้ออย่างมหาศาลเลย ถ้าเฮาใจ๊บ่เป๋น หรือว่าเฮาใจ๊ในตางตี้ผิด ก็จะก่อหื้อเกิดโต้ษอย่างมหาศาลเช่นเดียวกั๋น เนี่ย เปิ้นเรียกว่าดาบสองคม ถ้าเฮาฮู้จักใจ๊มัน มันก็เป๋นประโยชน์กับเฮา ทำหื้อเฮาเจริญรุ่งเรือง หิมาก๊าข้อง อยู่ดีมีสุข อี้เนาะ หิอะหยังก็ปันมาหา อะหยังก็ปันได้ อี้นะ แต่ถ้าเฮาบ่ฮู้จักใจ๊มัน เนาะ หรือเฮาใจ๊มันไปในตางตี้ผิด เช่น มีทรัพย์สมบัติ มีเงินมีทองก็เอาไปเที่ยว ไปกิ๋น ไปเล่น ไปแอ่ว ไปดื่ม ไปหยัง อี้เนาะ ในตางตี้บ่ดีนั่นนะ ตางตี้ผิดศีลผิดธรรมนั่นน่ะ ทรัพย์สมบัตินั้น ถ้าเฮาไปใจ๊ในตางตี้ผิด มันก็จะก่อหื้อเกิดโต้ษ อย่างมหาศาลกับตั๋วเฮา นี่ อันนี้ต้องจ๋ำไว้นะ มีทรัพย์สมบัติอะหยังต่างๆ ก็มันเกิดจากบุญเก่าของเฮา ตี้เฮาสะสมอบรมมา อย่างนั้น เฮาก็ต้องทำความดีทำบุญต่อ เปื้อสืบต่ออายุ คุณงามความดี หื้อมันอยู่กับเฮาไปเมินนาน บ่หื้อมันหมด บ่หื้อมันเสี้ยง มันเหมือนกับอันโทรศัพท์เฮาเนี่ยเนาะ เฮาเติมเงินน่ะ เติมไปเฮาก็ใจ๊โทรศัพท์เฮาไป ทีนี้ใจ๊ไปใจ๊ไป เงินเก่าตี้เฮาเติมไปนั้นมันก็หมดเสี้ยงไปอะ นะ ถ้าเฮาบ่เอาเติมใหม่หยัง เปิ้นก็ตัดสัญญาณเหีย เฮาก็ใจ๊บ่ได้แล้ว เหียเนาะ โทรบ่ได้แล้ว มันเป๋นอย่างเนี้ยเนาะ โปรดเติมเงิน เหีย มันจะว่าเหียเนาะ มันจะเตือนเฮา เงินของท่านมีไม่เพียงพอ โปรดเติมเงิน เหียเนาะ อย่างเนี้ยก็คือเติมความดีนั่นนะ เหมือนคล้ายๆ กั๋นเนี่ย ความดีมันจะหมดจะเสี้ยง เฮาก็ทำดีต่อ นะ บุญมันจะหมดจะเสี้ยง เฮาก็ทำบุญต่อ อย่างเนี้ยนะ อันนี้เข้าใจ๋เนาะ ถ้าเข้าใจ๋แล้วเฮาก็ไปข้อตี้สาม ข้อตี้สามว่า อวิชชานิวุตาโปสา มันเป๋นภาษาบาลีเนาะ อวิชชานิวุตาโปสา แปลว่าคนทั้งหลายถูกอวิชชาหุ้มห่อไว้ กำว่า อะ นี่ไม่เนาะ อวิชชาก็คือไม่มีวิชา เห็นเนาะ ไม่มีวิชา ก็คือเป๋นคนเขลาเบาปัญญานั่นแหละ ไม่มีวิชาความฮู้น่ะเนาะ มนุษย์ในโลกนี้ บ่ว่าจะเกิดหรือต๋ายไป ก็มีแต่ความตุ๊กข์ทั้งนั้น เพราะมีคนส่วนมาก เพราะมีคนส่วนมากเหลือเกิน ตี้บ่ได้เข้าถึงความจริงในอริยสัจสี่ ก็คือตุ๊กข์ สมุทัย นิโรธ มรรค นะ ส่วนสาเหตุเนื่องมาจาก สาเหตุเนื่องมาจากเพราะว่าคน คนเฮานั้นถูกอวิชชาคือความบ่ฮู้ ความมืดมนห่อหุ้มไว้ บ่หื้อเฮา มันความมืดมนอะหยังต่อต่างๆ ห่อหุ้มไว้ ทำหื้อเฮาติดอยู่นะ ทำหื้อเฮาติดอยู่ จึงบ่ได้ฮู้แจ้งหันจริง บ่ได้ฮู้แจ้งหันจริง ในสิ่งต่างๆ นั้น ก็เพราะว่ามันถูกอวิชชาคือความบ่ฮู้นี่แหละ มันปิดบังนะ ความมืดมนห่อหุ้มไว้ หื้อเฮาติดอยู่ จึงบ่ฮู้แจ้งหันจริง มีปัญญามืดทึบ ทำหื้อหาตางออกจากวัฏสงสารนี้บ่ได้ ดังนั้นเฮาจึงต้องทำความเพียรเจริญปัญญา เปื้อละอวิชชาเหีย เปื้อละอวิชชาเหีย จึงจะออกจากตุ๊กข์ได้ นี่ วันนี้นะ เนี่ย อวิชชาเนี่ยคือความบ่ฮู้นะ อวิชชานิวุตาโปสา คนตังหลายถูกอวิชชา คือความไม่รู้ห่อหุ้มไว้ มนุษย์เฮาในโลกนี้ บ่ว่าจะเกิดหรือต๋ายไป ก็มีแต่ความตุ๊กข์เต้าอั้นน่ะ อยู่มันก็เป๋นตุ๊กข์ ต๋ายไปมันก็เป๋นตุ๊กข์ ก็เพราะอวิชชามันห่อหุ้มปิดบังไว้ บ่หื้อเฮาได้ฮู้เถิงความจริงอะหยังต่างๆ นะ เพราะว่า คนส่วนมากนั้น ตี้ทำหื้อบ่ฮู้ความจริงในอริยสัจสี่อะ ก็คือบ่ฮู้จักตุ๊กข์ บ่ฮู้จักเหตุเกิดแห่งตุ๊กข์ บ่ฮู้ความดับตุ๊กข์ บ่ฮู้หนตางแห่งความดับตุ๊กข์เนี่ยนะ เพราะว่ามัวหลง มัวเมาอยู่ในความสุขนะ มัวเมาประมาท นั่นแหละ หลงระเริงอยู่ในความสุขตี้เป๋นกามคุณนี่เนาะ ตั้งต๋นอยู่ในความประมาท บ่ได้สร้างคุณงามความดีหื้อเพิ่มขึ้น หื้อมีขึ้น ทั้งๆ ตี้ความดีเก่าอะหยังมันก็หมดอายุแล้วนี่เนาะ เฮาก็บ่ได้สร้างความดีต่อ อย่างนี้นะ ได้จื้อว่าเป๋นผู้ตี้ถูกอวิชชา คือความบ่ฮู้นี่แหละ ปิดบัง ทำหื้อมืดมน บ่ฮู้แจ้งหันจริงนะ มีปัญญาทึบ ปัญญามืด ทำหื้อหาตางออกจากวัฏสงสารนี้บ่ได้ นี่ บ่ได้เจริญปัญญา เปื้อละอวิชชาความบ่ฮู้นะ มันก็เลยอยู่อย่างนั้นน่ะนะ มันก็เลยอยู่อย่างนั้น เพราะฉะนั้นคนเฮาถ้ามีสติปัญญา เฮาต้องหาวิธีก๋านตี้จะออกจากตุ๊กข์ ตี้จะทำอะหยังหื้อตั๋วเองเจริญ ดีขึ้นหยังขึ้นนี่นะ เนาะ อันนี้มันเป๋นเรื่องของใผของมัน จะหื้อคนอื่นมาทำหื้อนั้นมันก็ยาก อย่างตุ๊เจ้าพระนี่ก็เพียงแต่บอกแต่กล่าวหนตางหื้อฮู้ ญาติโยมจะเดินบ่เดินต๋าม อันนั้นเป๋นแถมเรื่องเนาะ แล้วแต่ เฮาก็บ่ได้บังคับ มันเป๋นเรื่องของใผของมันนะเนาะ อย่างเนี้ยนะ เพราะฉะนั้นก็ขอเข้าใจ๋ต๋ามนี้เนาะ ต๋ามภาษิตตี้ได้กล่าวมา ก็เป๋นตี้เข้าใจ๋เนาะ อ่ะ ต่อไปว่าหยังแหม ต่อไปก็คงจะได้เล่านิทานนี่เนาะ อ้าว ฟังเน่อ ฟังเน่อ คนหมู่ตังหลาย ใผตี้ยังบ่หลับบ่นอนอยู่กับอุ๊ย มาฟังตุ๊ลุงเล่านิทาน คนใหญ่ก็ฟังได้ ละอ่อนก็ฟังดี เด็กตี้อยู่ในต๊องยังบ่เกิดเตื้อ ฟังฟรีๆ บ่ต้องเสียสตางค์ นี่ แล้วก็นิทานมันว่าจาใด เนี่ยเนาะ ก็บ่ฮู้นะ นิทานเรื่องนี้มีชื่อเรื่องว่า ชายชรากับพญามัจจุราช โอ้โห ชายชรา ก็คือป้ออุ๊ย อายุสูงแล้วนั่นแหละ เรียกว่าแก่เฒ่าแล้ว ชราแล้ว นี่เนาะ ชราภาพ ชายชรา ยากจนคนหนึ่ง ชายชรายากจนคนหนึ่ง มีอาชีพตัดหลัวขายเลี้ยงตั๋ว หรือว่าตัดฟืนนั่นแหละ ตัดหลัวขายเลี้ยงตั๋วตั้งแต่หนุ่มจ๋นแก่ นี่เนาะ ก็มีอาชีพตัดหลัวขายนั่นแหละ ตั้งแต่เมื่อใดเมื่อเบามาก็ตึงบ่เปลี่ยนอาชีพ เพราะว่าบ่ฮู้จะไปทำอะหยัง บ่มีความฮู้นั่นแหละเนาะ เนี่ย คนเฮานะ ถ้าบ่มีความฮู้นะ มันก็ต้องยอมฮับ ต้องทำอย่างเอี้ย เพราะนั้นคนหนูๆ ตังหลายตี้ฟังอยู่ก็ดีนั่น พยายามศึกษาหาความฮู้นักๆ นะ มันจะบ่ได้ไปตัดหลัวตัดฟืนขาย มันจะบ่ได้ไปแบกข้าวสารฮับจ้าง เออ มันจะบ่ได้ไปบกดินสินตอ ฮับจ้างเผี้ยวหญ้าเผี้ยวก๋ง เผี้ยวไฮ่ เนาะ หัวตากฟ้าหน้าตากแดดอะเนาะ คนบ่มีความฮู้อะนะ เฮาก็ต้องยอมฮับเนาะ ในเมื่อเฮาบ่หมั่นบ่ขยัน เมื่อหนุ่มเมื่อน้อยเฮียนหนังสือเนี่ยนะ เพราะฉะนั้นเฮาอยากสบายนะ คุณหนู ถ้าหนูอยากจะสบายเนี่ย หนูต้องหมั่นเฮียนหนังสือ จะไปขาดโฮงเฮียน แล้วเวลาเฮียนก็จะไปเล่นกั๋น หื้อตั้งใจ๋เฮียน นี่เนาะ อันนี้เหมือนกั๋น ชายชราเนี่ย บ่ฮู้หนังสือ แล้วมันก็ต้องยากจ๋นเหียนี่ บ่มีอาชีพอย่างอื่นน่ะ มีก้าอาชีพตัดหลัวขาย ตัดฟืนขาย ตั้งแต่หนุ่มจ๋นแก่ก็ยังบ่ได้หยังนะ วันหนึ่งเขารู้สึกเบื่อหน่ายตัวเอง ที่ว่า เอ กูนี่ก็แก่เฒ่ามา เมื่อใดก็ตัดหลัวขายเนี่ย ก็บ่หันมันดีมันเจริญสักเตื้อ มอกอยู่ได้ไปได้ บางครั้งก็วิดๆ ขาดๆ โธ่ ก็เลยเกิดท้อแท้หมดหวัง แล้วก็แถมยังตั๋วเองก็แก่เข้ามาแล้ว บ่เหมือนก่อนๆ บ่าแปงแฮงมีมันหายไปไหนเหียบ่ฮู้ ก็มันก็หายไปกะเพราะเฮาแก่เนาะ เมื่อหนุ่มก๋ำลำไม้หาดีกะ บ่าแปงแฮงมีอะ พอแก่เข้ามาอี้มันหายไปไหนบ่ฮู้ เรี่ยวแรง จะมาหาฟืน จะมาหาหลัว ไปตัดหลัวตัดหยัง เอาไปขายมันบ่ไหวแล้วนี่เนาะ ทีนี้ก็กึ๊ดน้อยใจ๋ตั๋วเองในโชคชะตาของตั๋วเองนี่ นี่ กึ๊ดน้อยใจ๋ในโชคชะตาของตั๋วเอง ว่ามีอาชีพตัดหลัวขายมาตั้งแต่ไหนแต่ใดจ๋นแก่จ๋นเฒ่า บ่าเดี่ยวแฮงก็บ่มีบ่ไหวแล้ว เอ้า เนี่ยจะใดนะ ชายชราคนนี้ จึงเอามีดขว้าง เออ จึงโยน เออ บ่ใจ้โยนมีด จึงโยนมัดหลัวจากบ่านั้นขว้าง อี้ลอ ว่าจะบ่แบกหลัวละ จะบ่หาบหลัวละ อี้ลอ บ่า บ่ไหวละ อี้ลอ บ่มีบ่ามีแฮงละ อี้ลอ ชายชรานี่นะ ก็จึงโยนฟืนหลัวตี้แบกอยู่บนบ่านั้นขว้าง แล้วก็พร้อมกับตะโกนขึ้นด้วยเสียงอันแหบแห้ง บ่ใจ้เสียงดังนะ เพราะว่าขนาดเสียงมันยังบ่ค่อยมีอะเนาะ มันแก่เฒ่าอะเนาะ เนี่ย คนแก่คนเฒ่ามันเป๋นอย่างอี้น่ะเนาะ เออ มันก็เลยตะโกนเสียงอันแหบแห้งขึ้นว่า ข้าแต่พญามัจจุราช อี้ลอ โปรดมาเอาจีวิตอันไร้ค่าของข้านี้ไปเหียเต๊อะ อี้ลอ ข้าบ่ต้องก๋านมันอีกต่อไปแล้ว เพราะว่ามันเยียะหยังบ่ไหว อู้ง่ายๆ คือมันใค่ต๋ายนั่นแหละเนาะ มันเหมือนกับบางคนเนี่ยใค่ต๋าย อยู่ก็ลำบากลำบนอี้เนาะ เยียะหยังก็บ่ได้ กูหยังมาใค่ต๋ายแต๊เน่อ วะ ฮ่ำหา เออ บางคนเป๋นอย่างนั้น โอ้ ป่อยมันไปเป๋นธรรมชาติก่ะเนาะ จะไปฆ่าตั๋วต๋ายก็บ่ดีนะ ทีนี้ ทันใดนั้นพญามัจจุราชก็ได้ปรากฏตั๋วขึ้นนี่ เพราะว่าชายชรานี่มันบ่นเถิงพญามัจจุราชเนาะ พญามัจจุราชก็เลยปรากฏตั๋วขึ้นก่ะ ทีนี้พญามัจจุราชก็เลยถามชายชรานั้นว่า เมื่อตะกี้เนี่ย เจ้าว่าอย่างใดก่อ อี้โล ข้าฟังบ่ถนัด ข้าฟังบ่ถี่ ทีนี้ชายชราคนนี้ เมื่อมันหันพญามัจจุราชก่ะ แทนตี้มันใค่ต๋าย มันซ้ำกั๋ววะ กั๋วพญามัจจุราช ชายชรานี่ก็ตวาดออกไปด้วยความกลัว ด้วยน้ำเสียงอันสั่นเทาว่า โอ้ บ่มีหยังหรอกต้าน อี้โล บ่มีหยัง บ่มีหยัง อี้วะ ทั้งๆ ตี้มันเอิ้นไปอะ มันก็หาว่าบ่มีหยัง อี้วะ บ่มีอะหยังหรอกต้าน อี้โล ข้าเพียงแต่อยากหาคนช่วยยกมัดหลัวฟืนใส่บ่าหื้อข้าเท่านั้นเอง อี้โล ทั้งๆ ตี้มันเรียกร้องหาพญามัจจุราชอะนะ เสียพญามัจจุราชปรากฏตั๋วขึ้นแต๊ก่ะ พญามัจจุราชก็เลยถามว่า เมื่อตะกี้นี้ต้านว่าอะหยังก่อ ข้าก็ฟังบ่ถนัด ข้าฟังบ่ถี่ลอ แล้วว่าแหมกำลอ อี้วะ เออ ชายชราคนนี้ก็เลยกั๋วนี่ นะว่านะ อยากต๋ายแล้วมากั๋วต๋ายละ บ่มีอะหยังหรอกต้าน บ่มีอะหยัง อี้โล ข้าเพียงแต่อยากจะหาคนช่วยยกฟืนยกหลัวใส่บ่าหื้อกำ เต้าอั้น เต้าอั้นบ่ได้ อี้วะ เมื่อพูดจบแล้วชายชราก็รีบแบกมัดฟืนขึ้น และเดินจากไปอย่างรวดเร็ว มันก็กั๋วต๋ายเขา เนี่ย นิทานเรื่องนี้ก็สอนให้รู้ว่า คงเป็นเรื่องน่าเศร้าไม่น้อย ถ้าเราได้ทุกสิ่งทุกอย่างที่ปรารถนา นั่นแหละ เออ นี่ คนเฮามันเป๋นอย่างนี้ เนี่ย คนเฮาก็เหมือนกั๋นบางทีอะ เพราะความโกรธความเกลียด บางทีเกลียดหื้อลูกหื้อหลาน กูหยังมาใค่ต๋ายแต๊เน่อ อี้โล อยู่กับสูนี่ อี้โล บ่ม่วน ว่าอย่างนั้น เออ ไปฟั่งต๋ายอย่างเตื้อมันถึงจะต๋าย ถ้าเอาเข้าจริงๆ บางทีก็ว่าบ่ดาย นี่เนาะ ว่าเอาปูนแปะ ว่าหื้อมันแป๊ลูกแป๊หลานบ่ดาย อย่างกั๋นเนาะ ความจริงแล้วก็บ่อยากต๋าย เนาะ เออ ว่าหื้อมันแล้วไป ว่าหื้อมัน ตี้มันหยังอะ เปิ้นเรียกว่าหยังอะ ว่าหื้อมันสบายใจ๋อี้ หื้อมันแล้วใจ๋ นะ เออ อันนี้ก็เป๋นนิทาน ก็มีคติอยู่ตี้ว่า เออ บางครั้งบางที เฮาโขดเฮาเกลียด เฮาหยังต่างๆ ก็อาจจะอู้หยังออกไปโดยตี้บ่ตันได้นึกได้กึ๊ดอี้เนาะ พอเถิงเวลานี้แต๊ๆ เออ ก็เลยบ่อยากจะทำเป๋นอย่างตี้ตั๋วเองอู้เนาะ ก็บ่เป๋นหยัง คนเฮา เมื่ออู้แล้วก็ขืนได้ลอ เพราะเฮาเป๋นคนอู้เนาะ เฮาก็เป๋นคนถอนก่ะ มันถอนได้ เป๋นหยัง มันเผลอไปหยังไป เออ อ่ะ อันนี้ก็ว่ากั๋นไป นิทานก็จบไป เออ ต่อไปก็คงจะได้ประกาศอนุโมทนา เหียกำเนาะ เออ มีไหนอ่ะ กำอนุ เออ นี่ เดี๋ยวก่อน เซาะหาก่อน เออ อันนี้ก็ มีญาติโยมได้ บางครั้งก็ได้ปะตุ๊ลุงพ่องในงานทำบุญอย่างต่างๆ ปี้น้อง แล้วก็ได้มาหา เอาซองมาฝากมาถวาย ว่าเป๋นก้าน้ำก้าไฟ นี่เนาะ นะ อันนี้ก็ตี้ได้ประกาศไปแล้วก็แล้วไปเนาะ เฮาก็ประกาศแถมใหม่ตี้ได้ใหม่มานี่ อันนี้ก็ฮับจากป้อหลวงวิวัฒน์ แม่คำปัน สุยะฟูอีกอะ สุยาฟูกะ สุอะหยังนี่ แม่นกั๋นเนาะ ถ้าหากว่าอ่านผิดไปก็ขออภัยนะ สุยาฟู สุฟูเนี่ย 100 บาทเนาะ 100 บาท และฮับจากแม่อุ๊ยติ๊บมีใจ นะ แม่อุ๊ยติ๊บมีใจ บ้านสันมะเข็ด นะ เวียงป่าเป้านี่ 100 บาท ฮับจากแม่น้อยแสนเตจะ บ้านห้างต่ำเนาะ บำรุงก้าไฟฟ้า ว่าอย่างนั้น 100 บาท ฮับจากแม่ปันแหลงแก้ว พร้อมลูกหลาน บ้านขุนลาว ตำบลแม่เจดีย์ เออ วันนั้นอี่แม่มาแอ่วหาตุ๊ลุง ขอวานลูกวานหลาน เอารถมาส่ง ใค่หันหน้าตุ๊ลุง ใค่มาแอ่วหาตุ๊ลุงอี้วะ วันนั้นมาแต๊ พอดีเฮาก็อยู่พอดีก่อย เออ เนี่ย หน้าบุญมันจะได้ปะได้ปบกั๋นเป๋นอย่างอี้เนาะ บางครั้งบางทีเฮาบ่จะได้ล่ำอยู่วัดนะ มาบ่ค่อยล่ำปะนะ เออ แต่วันนั้นแม่มาปะ โอ้ มากั๋นสองสามคน ตึงลูกตึงหลานตึงหยัง แม่ปันแหลงแก้วนะ พร้อมลูกหลานบ้านขุนลาว ตำบลแม่เจดีย์ใหม่เนาะ แม่นนะกะ ก็บริจาคก้าไฟฟ้ามาเป๋นปัจจัยรวมกั๋นตึงลูกตึงหลานนั้น 500 บาทเนาะ 500 บาท เอามาลงบัญชีนี่เรียบร้อยเป๋นรายรับบำรุงก้าน้ำก้าไฟ ก้าอุปกรณ์อะหยังต่างๆ ตี้มันลุมันเสีย ก็จะได้ซ่อมแซมไปแป๋งไป บางครั้งก็ต้องใจ๊เงินใจ๊ทองเนาะ อันนี้ต้องขออนุโมทนาเน่อ สาธุ อนุโมทนา เหมือนกับวันนั้นก็มีอัน ป้ออุ๊ยน้อยทอนเนี่ยเนาะ ป้ออุ๊ยน้อยทอน บ้านโป่งเตวี อันนี้ก็วานลูกวานหลานมาส่ง มาแอ่วหาตุ๊ลุงตี้วัดนี่นะ ป้ออุ๊ยน้อยทอน ยาหน้าเหลือง อันนี้ประกาศไปแล้วกำ แต่วันนั้นเปิ้นก็มาก็เอาปัจจัยมาบริจาคได้ 800 เนาะ 800 บาท อันนี้ก็สาธุอนุโมทนาเนาะ เอาละ ต่อไปก็คงจะมา ว่าหยังกั๋นตี้อะหยังจะได้เตสน์ธรรมกั๋นเนาะ แต่ว่าก่อนตี้จะเตสน์ธรรมนี่ เฮาก็มาอู้กั๋นเหียหน้อยเกี่ยวกับเรื่องสงกรานต์เนาะ เพราะธรรมมันยังแหมบ่นัก สักใบสองใบเนี่ย เดี๋ยวก่อน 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 โอ๊ย นี่เมื่อกี้ไออะ ไอ ไอ ไอนี่ครับ ขออภัยตวยเน่อ เป๋นไอ มันหวัดยังก็ยังบ่ค่อยหายดีเตื้อ มันยังบ่ปอค่อยหายดีว่ะ ก็เป๋นหยังเนาะ ขอประกาศแถมอย่างก็คือ เกี่ยวกับเรื่องสงกรานต์ปี๋ใหม่เมืองเหนือของเฮา อันนี้ก็เปิ้นกำหนดเอา 3 วันนั่นน่ะ เถิงแม้นว่าหนังสือปี๋ใหม่มันจะ 4 วัน 5 วันหยังก็ต๋าม อันนี้เปิ้นเอาต๋ามสากลเนาะ สงกรานต์เนี่ย กำว่าสงกรานต์นี่มันเป๋นภาษาสันสกฤตเนาะ เปิ้นว่าอย่างนั้นนะ เป๋นภาษาสันสกฤต มีความหมายว่า กำว่าสงกรานต์ก็คือก๋านเคลื่อนย้ายนี่เนาะ ต๋ามภาษาของสันสกฤตเนี่ย แปลว่าก๋านเคลื่อนย้าย อะหยังเคลื่อน อะหยังย้าย คือพระอาทิตย์เนี่ยมันเคลื่อนย้ายจากราศีมีนเข้ามาสู่ราศีเมษ ราศีมีนก็คือมีนาคมนี่แหละ ราศีเมษก็คือเมษายนนี่นะ ก็หมายความว่า พระอาทิตย์เนาะ มันย้ายจากราศีมีนเข้าสู่ราศีเมษ เป๋นเหตุว่าหื้อเป๋นสังขาร เปิ้นก็กำหนดเอา 3 วัน วันตี้ 13 เมษายน เป๋นวันสงกรานต์เนาะ หรือว่าเป๋นวันผู้สูงอายุแห่งชาตินะ เป๋นวันผู้สูงอายุแห่งชาติตวย วันตี้ 13 เมษายนเนี่ย ก็ต๋ามกำเมืองเขาว่าสังขารล่อง บางทีมันจะขึ้นเหนือหุ มันจะล่องใต้ อันนี้ต้านไปดูหนังสือปี๋ใหม่คนเดียวเน่อ ตุ๊ลุงบ่มี แล้วใผใค่ฮู้ ใผจะมีโจค ใผจะมีเคราะห์ ก็หื้อไปฟังธรรมอานิสงส์ปี๋ใหม่ วันพญาวันตี้วัด ตุ๊เจ้าเปิ้นก็ตึงจะเอามาเตสน์หื้อฟังหั้นน่ะ อานิสงส์ปี๋ใหม่เดือน 7 เนาะ สังขารล่องวันไหน จื้อนางอะหยัง ขี่อะหยังไป ลุกจากหนทิศใดไปสู่ทิศใด ปี๋นั้นอะหยังจะแปง อะหยังจะถูกนี่เนาะ เอาไปฟังเทศน์ฟังธรรมเอาเน่อ ใผใค่ฮู้ก็เนาะ เฮาบ่ได้เอามาอู้ในตี้นี้ ต่อไปก็วันตี้ 14 เมษายนก็เป๋นวันครอบครัว เปิ้นว่าอย่างนั้นนะ เป๋นวันครอบครัว วันตี้ 13 เป๋นวันผู้สูงอายุ วันตี้ 14 เป๋นวันครอบครัว ตี้ว่าวันครอบครัวนี่หมายความว่าลูกหลานไปทำงานอยู่ต่างประเทศ อยู่ต่างจังหวัด อยู่ตี้ไหนอย่างใดก็ดี พอเถิงวันสงกรานต์นี่เขาก็ปิ๊กบ้านปิ๊กจองมาหาป้อหาแม่เนาะ เนี่ยเปิ้นเถิงเรียกว่าเป๋นวันครอบครัว ครอบครัวจะได้อยู่พร้อมหน้าพร้อมต๋ากั๋นนี่นะ เนี่ยเปิ้นก็ถือว่าเป๋นวันส่งเสริมความฮัก ความอบอุ่นนี่เนาะ แล้วก็ความสัมพันธ์อันดีภายในครอบครัว เพราะว่าลูกหลานอยู่ทำงานอยู่ตี้ไหนอย่างใดก็ปิ๊กบ้านปิ๊กจองอีกอะ มาหาป้อหาแม่หาครอบครัว วันนี้เปิ้นก็ถือว่าเป๋นวันสมาชิกภายในครอบครัว ตี้จะได้มีโอกาสใจ๊เวลาอยู่ร่วมกั๋น อยู่ร่วมกั๋น แสดงถึงความกตัญญูต่อบุพการี และเสริมความแน่นแฟ้นระหว่างกั๋นนี่นะ ในวันตี้ 14 เนี่ย ตี้เฮาเรียกว่าวันเนา เนาจากก๋านจากงาน เผี้ยวบ้านเผี้ยวจองนี่เนาะ มันแผงมาจากวันเน่านั่นแหละ ตี้ว่าปุ้นบ่หื้อด่ากั๋น บ่หื้อว่ากั๋น มันจะเน่า เนาะ อันนี้ก็คนเฒ่าโบราณเปิ้นว่าอั้นนะ เปิ้นตึงห้ามนักห้ามหนาโลด ห้ามลูกห้ามหลาน สูเขาจะไปด่ากั๋น จะไปผิดกั๋นเนาะ วันนี้มันบ่ดี มันจะเน่า โอ้ ลูกหลานกั๋วโลด ใผตึงบ่ด่า ใผตึงบ่ผิดบ่เถียงกั๋นนะ นี่เป๋นกุศโลบายของคนเฒ่าคนแก่เหมือนกั๋นเนาะ ก็ดีนะ เนาะ ความจริงวันเนา เนาจากก๋านจากงาน บ่หื้อไปเยียะก๋านเยียะงาน บ่หื้อหยังตี้จะดังใดอะ หื้อหยุดหื้อยั้ง เผี้ยวบ้านเผี้ยวจองเนี่ยนะ สระเกล้าดำหัว ซักผ้าซักครัว อะหยังตี้ว่าน่ะเนาะ เพราะว่าปี๋ใหม่ แล้วแถมวันจากวันเนานี่เป๋นวันตี้ขนทรายใส่วัดอี้เนาะ ก่อเจดีย์ทรายนี่นะ อย่างเนี้ย มาแหมวันก็วันตี้ 15 ซึ่งวันพญาวัน เรียกว่าวันเถลิงศก วันเถลิงศก ซึ่งเป๋นวันสำคัญในเทศกาลสงกรานต์ เพราะเป๋นวันตี้พระอาทิตย์เคลื่อนเข้าไปสู่ราศีเมษนั่นแหละ ก็คือเคลื่อนจากราศีมีนเข้าไปสู่ราศีเมษ โดยสมบูรณ์ นี่ ถือว่าเป๋นวันเริ่มต้นศักราชใหม่นะ ว่าอย่างนั้น แล้วก็ต๋ามคติของพราหมณ์ นั่นก็เป๋นวันตี้มีความหมายเชิงสัญลักษณ์ของก๋านเปลี่ยนผ่านไปสู่ปี๋ใหม่ไทยเนาะ โดยสมบูรณ์ นี่ เรียกว่าเป๋นวันเถลิงศก จุลศักราชอะเนาะ จุลศักราช นั่นแหละ จุลศักราชกับพุทธศักราชนี่มันเหมือนกั๋นเนาะ เนาะ จุลศักราชนี่ก็ปันกว่าปี๋ ดูเหมือนปันเต้าใดน่ะ 1387 78 อะหยังก็จ๋ำบ่ได้นะ พุทธศักราชก็ 2568 นี่เนาะ อันนี้พุทธศักราช เนี่ย ทีนี้กิจกรรมในวันสำคัญของสงกรานต์นั้น ก็คือ นึ่ง หื้อทำบุญตักบาตรนี่เนาะ ในวันพญาวันนั้น แล้วก็ไปตาน อะหยัง จ้อน้อยตุงใจ๋ อะหยังเนี่ยเนาะ ตี้เปิ้นมีขายกั๋นเนี่ย 12 ราศีอะ มีฮูปตั๋วเปิ้ง ชวด หนู ถลู งัว ขาน เสือ เอ้เนาะ เถาะ กระต่ายอะ มันจะมีรูป12 ราศีนะ แล้วเอาไปปักตี้เจดีย์ทรายนี่เนาะ หลังคาเฮือนไหนก็อั้นนี่เนาะ บางทีก็มีตั๋วแทนเอาไปปัก นี่ก็ทำบุญตักบาตรวันพญาวัน แล้วก็สรงน้ำพระ นี่ อันตี้สองก็คือสรงน้ำพระ พระพุทธรูปเก่าแก่ตี้อยู่ในวัดในวา หรือว่าพระภิกษุ ครูบาอาจ๋ารย์ ดำหัว รดน้ำดำหัวผู้ใหญ่เนี่ย ผู้ใหญ่ ผู้ใหญ่นี่บ่ใจ้ผู้ตุ้ยนะ บ่ใจ้มันใหญ่มันตุ้ย บางทีผอม แต่ว่ามีต๋ำแหน่งหน้าตี้ แน่ คือเป๋นป้อก้า เป๋นแม่ก้า เอ้เนาะ เป๋นกำนันผู้ใหญ่บ้านก้า เป๋นนายอำเภอ เป๋นผู้ว่า เป๋นหยังก็ขึ้นไปเลย เตี้ยๆ อันเนี้ยเปิ้นเรียกว่ารดน้ำดำหัวผู้ใหญ่นะ ครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้าตี้เฮาเคารพนับถือ ลูกหลานก็ไปดำหัวป้อแม่ ปู่ย่าตายาย ครูบาอาจ๋ารย์ ลูกศิษย์ก็ไปสุมาคารวะครูบาอาจ๋ารย์ในช่วง ในรอบปี๋ บางทีได้ล่วงเกินด้วยก๋ายวาจ๋าและจิตใจ๋ ได้เกียรติ หื้อก็ดี ได้เล่าน้าจ๋าขวัญก็ดี ก็กั๋วเป๋นบาปนี่เนาะ ไปขอขมาลาโต้ษ โดยมีกะน้ำส้มป่อยไปสละสลง โอ้ มันเป๋นประเพณีตี้ดีงามนะนี่นะ มันมีมาตั้งแต่ไหนแต่ใดอะ สืบมาจากประเทศอินเดียลอ เรื่องสงกรานต์นี่นะ สืบมาจากประเทศอินเดีย ก็มาเจริญรุ่งเรืองอยู่ในประเทศสยาม เมืองไทยเฮา ก็ฮักษาประเพณีอันดีงามนี้ต่อไปเนาะ เนี่ย สรงน้ำพระ รดน้ำดำหัวป้อแม่ครูบาอาจ๋ารย์นะ ประก๋านตี้สามก็คือก่อเจดีย์ทรายเข้าวัด ต๋ามคนเฒ่าคนแก่เปิ้นบอกว่า เฮาไปวัดไปวาเนี่ย สมัยก่อนเปิ้นถอดเกิบไว้นอกวัดปู้นโล บ่าเดี่ยวมันถอดอย่างอั้นบ่ได้ มันจะหาย เนาะ ถูกสุบเกิบเข้าวัดอีกอะ เพราะฉะนั้นบางทีก็ทรายในข่วงแก้วตังสามอาจจะติดเกิบ ติดตี๋น ติดหยังไปอี้ลอ คนเฒ่าเปิ้นว่าอย่างอั้นน่ะ ทีนี้เอาทรายเนี่ยไปใจ๊แตนวัดอี้ลอ เอาไปใจ๊แตนวัด ก็โดยไปขนทรายใส่วัดนั่นแหละ ก่อเป๋นเจดีย์ทรายนี่เนาะ ปักจ้อน้อยจุง ตุงใจ๋นี่นะ อันนี้ต๋ามความเข้าใจ๋ของใผมันก็ได้ มันบ่เป๋นหยัง มันบ่เสียหายหยัง แล้วแต่ ก็ทำไปต๋ามเนี้ย ทำบุญตักบาตร สรงน้ำพระ รดน้ำดำหัวผู้ใหญ่เนาะ ขนทรายใส่วัด ปล่อยนกปล่อยป๋า นี่เนาะ อะหยังก็แล้วแต่ตี้เฮาสามารถทำได้เนาะ ก็ทำไปเลย ทำไปเต๊อะ มันตึงได้ทั้งนั้น มันบ่เสียหายหยัง เป๋นความดีทั้งนั้นแหละเนาะ อันนี้ก็ว่าเพียงคร่าวๆ เพียงเต้าอี้ หื้อฮู้พอสังเขป เฮาบ่ นี่ก็หื้อไปฟังธรรมอานิสงส์ปี๋ใหม่เอา หรือใผจะไปหาอ่านหนังสือปี๋ใหม่ ก็ไปหาอ่านได้ เอา ต่อไปก็คงจะได้เตสน์ธรรมเนาะ ตุ๊ลุงนี่เอาหลายอย่างนี่เนาะ ก็เวลามันนักอะเนาะ เฮาก็บ่จ้างเอาอะหยังอะ ก็เอามาเยียะ เปื้อเวลามันตึง 2 ชั่วโมง ธรรมตี้จะเตสน์นี่ก็จื้อว่า ธรรมอะหยังก่อ สุริยวงศ์ไกรสร ผูกตี้ 4 นะ สุริยวงศ์ไกรสร สุริยวงศ์ไกรสร ผูกตี้ 4 ผู้แต่งก็คือมหาบุญคิด วัชรศาสตร์ เจ้าของผู้พิมพ์ผู้โฆษณา ธรรมนี่ส่วนมากมันก็จะบ่ใค่คล้องจองกั๋นมากสักเต้าใด ก็บ่เป๋นหยัง พอฮู้ใจ๋ความ เฮาก็วันนั้นผูกตี้ 4 เทศน์มาได้เหีย เกือบจะจบอีกก็เหมือนกั๋นนะ เนาะ พอดีว่าเสียงมันบ่พด ก็เลยยั้งเหีย วันนี้ก็จะมาเทศน์ต่อนี้ นะ มาเทศน์ต่อนี้ ทีนี้ เรื่องราวมันจะเป๋นอย่างใดนั้น เฮาก็ฟังไปแหมน้อยนึ่ง อ้าว ก็นะโมเฮาบ่ตั้งอะ เพราะว่าธรรมนี่มันยังบ่จบ ผูกเดียวนี่ มันตั้งนะโมแล้วเนาะ ถ้าแล้วนี่ เฮาก็ฟังเรื่องฟังราวต่อนะเนาะ ตถา ในกาละยามนั้น ยักษ์ปาลาธิราชมันฮู้สภาพก๋อนสาร อันเจ้ากุมารสุริยวงศาหากเขียนจ๋าบอกไว้ ยักษ์บาปใบ้ปาโลจึงเกิดโกธาลั่นก้อง จึงหื้อจัดลูกน้องคนหาญ อย่าจ๊านานไปรบต่อ แต้มมาเสนาส่อเต๋มตาน ผลัด 3 วันหื้อไปต่อ กั๋นบ่ได้หม้อหื้อหันตั๋ว กูจักตัดหัวสูหื้อขาด เมื่อนั้นพญายักษ์หันแล้ว ยังก้าแก้วก่อน กำมายักษ์ใจ๋ดำเขี้ยวโขด มานะโขดโกธา มันจึงจัดโยธาไปผะผาบ เครื่องอาวุธหอกดาบมาเยียะหยาบเต๋มมาโรง ยามนั้นเสนาหลวงตังสี่เหล่า จื้อว่าเจ้าโขโน มันบ่กั๋วสักหยาด ตังขุนราชสุวรรณสาร อันจบก๋านทันถ้วนที เขาหากกลี้โยธา กั๋นเถิงวันมาหมดใหม่ ก็ยกศึกใหญ่ออกเมือง จากนันทพานเรืองไปนานชะลำ หมู่ศึกพร่ำเต๋มโตน เสียงเนืองนันสะสู่ ฝูงหมู่ยักษ์ยายไป เหมือนหินทรายไหลล่องหาด ใผบ่อาจนับได้สังขยา หมู่ยักษ์ขายายเป๋นหมู่ ไปรอดแก้วกู้เงินยวง ดูหลายหลวงสนั่นกอง ดังเสียงฟ้าร้องดอยปาง เสียงผันนั้นนาตั๋วป่า ปานดังฟ้าผ่าธรณี ส่วนเสนาบดีผู้ใหญ่ นับอันได้ 12 อักโข ยักษ์โขโนผู้เฒ่า เป๋นเสนาเก๊า เตียมมาพญา มันก็เอาเสนามารอด ตั้งทัพจอดตี้ปัปพตา ปัปพตาก็คือดอยเนาะ ริมตี๋นผาเขากามาด ลำดับอัดดูดี ฝูงหมู่ยักษ์ขี่เป๋ง แป๋งก่อหินตั้งจ้อศิลา กว้างและหนา 12 โยชน์ ลำดับโสดปอประมาณ หมู่นายนักก๋านผู้ฉลาด หอหิงอาจ หอโรงเรือ มีจดเจือทุกแห่ง หมู่ยักษ์แต่งนานา หันเหลือต๋าดูอาจ อันยักษราชโขโน จัดตาตา จัดดาครัวทุกสิ่ง กั๋นว่าแล้วจิ่งเมือก๋าน เสียงเนืองนั้นยักษ์บ่าวไปไขข่าวพิทูลสา แด่พญาไกรลบธิราช หื้อฮู้เหตุมันก็เกียดอยู่ คะค้อยในใจ๋ ว่ากูลืมฆ่าหื้อมันต๋าย แต่เมื่อก่อน หื้อต๋ายกับบ่อนหายสูญ บัดนี้มันมาคืนกุน คือหื้อกูราช อายหน้าเฒ่าโสสา ซ้ำนาเติมโกธานักหนา จึงรีบจัดโยธาผู้ใหญ่ ว่าสูจุ่งได้ไปปาน ยับเอาตั๋วมันมาหื้อได้ อย่าละไว้เมินนาน ลางเป๋นอาหารเลี้ยงคาบจีวิต หากควรต๋ายแลนาว่าอั้น ยามนั้นยักษ์เฒ่าปาลา มันเกิดโกธาร้อนวะวู ร้องด่าหมู่เสนาก็มีแล วันนั้นเตสน์มาเถิงนี่เนาะ ต่อนี้ไปก็จะเตสน์ต่อ นี่แหละเนาะ โส ยักโข ส่วนพญายักษ์ผู้ใหญ่ มันก็มาสร้างไว้หลายหลาย จ๋ำเสนาหารผู้ใหญ่ หื้อไปไล่ยับเอา ยังบุญเหล่าน้อยอ่อน ยับได้แล้วส่อนมาหา มันอยู่ในผาถ้ำใหญ่ กันมัดได้แล้วจุ่งนำมา จุ่งเร็วราปันกู จักถามดูยังโต้ษมันนั้นโสดสะหาว กันพญานันทาพลานกล่าวแล้ว เสนาแก้วโขโน มันก็บ่กั๋วสักหยาด มันจึงไหว้ยักขราชเจียรจา จักอาสารบต่อ เอาจายน้อยหน่อโจรา จักเอามาถวายอาญาพระบาท ข้าจักไปโอกาสแต่สองคน จักไปต๋ามมนต์สัพพะสอ ข้าจักล่อลวงเอามา ปู่โจราเฒ่าผีป่า มันบ่กว่าเหลือพญาแลนาว่าอั้นแล้ว เสนาแก้วก็ออกจากเวียง สองคนเลี้ยงเป๋นกู้ เบนนาสู่คูหา ต๋ามปัญญาวิสัช มันก็แป๋งนาคบ่วงบาท ปอว่า ก๋ายเป๋นผากาสาแป๋งก้า ก๋ายเป๋นผากาสาแป๋งก้า เอามาปาดบ่าเสนา อันต๋ามหลังมาเป๋นกู้ ส่วนยักษ์เฒ่าปู่เสนา มันก็เนรมิตก๋ายาเป๋นจายหนุ่ม หน้าต๋าจุ่มดูงาม เข้าไปต๋ามตางใหม่ เข้าไปสู่ถ้ำใหญ่คูหา ตี้หน่อโพธาหยุดอยู่ ยักษ์เข้าไปสู่ถามหา ส่วนนางเตวดาต๋นแม่ อันเฝ้าอยู่แต่ปัดโป หันยักษ์โขโนมามอ มันจักล่อลวงเอา หื้อเจ้าจ๋อมเป่ากากาด หื้อเข้าอำนาจตั๋วมัน นางเตวดาตันไขข่าว นางจึงบอกกล่าวแก่บุตตา ว่าตาตะดูราเจ้าสุริยะวงศ์ อันว่าเสนายักษ์ผู้ฉลาด มันองอาจด้วยอุบาย จักมาขงขวายหื้อเปต หื้อเป๋นเหตุแก่ต๋นองค์ บัดนี้มันมาเถิงดอยดงเขามาศ ถือนาคกระบวงบาทสำคัญ จักหื้อเป๋นรางวัล กันมันนำมาถวายปันน้อมฝาก ขอเจ้าน้อยราชจุ่งมีสติ อย่าหื้อมันทะลิต๋ามเปต อย่าหื้อมันเข้าเถิงเขตหนอโปธา อัฏฐมหาสัตโต ส่วนอันว่าเจ้าสุริยะวงศ์หนุ่มเนา ได้ยินกำเจ้าแม่เตวดา หากมากล่าว เจ้าน้อยบ่าวจึงเสด็จมา สู่เกหาปากถ้ำเถิงจุกล้ำไปมา ก็หันหมู่โยธายักษ์ใหญ่มาตั้งทัพไต่ตี๋นดอย หันอาสอ หันสอยวอยดูอาจตี๋นเขามาดเงินยวง ข้าเสิกเต๋มดงสะผู้หน่อ บุญจูอาข้าว จิ่งมากึ๊ดกุนต้าวละสีบ่ขาด เจ้าก็มาสาดที่ยายกุณวิเศษ กุณนานาเปตบ่เหยหาย เสกยังเม็ดทราย เสกยังหินเม็ดทรายในหาด หื้อกลับก๋ายเป๋นคนมา เป๋นเสนาโยธาอันมาก จีอาจ๊างม้าหากเป๋นปน เขาต่างคนถือดาบเข้าไปผะผาบผะพล เปื้อจักรบริปนยักษ์ใหญ่อันมาสู่ใก้เจโจร เป๋นโกลาหลมีมาก ปู่ยักษ์เฒ่าหากป๋อง ปอกั๋ว ยักษ์โขโนผู้ฉลาด มันก็รีบขึ้นสู่เขาไกล อาลาดดอยยวง เปื้อจักล่อลวงโดยหม้อ มันเบนหน้าต่อผาคำ ก็มีวันนั้นแลนา มหาสัตโต ส่วนว่ามหาสัตว์เจ้าต๋นผันแผ้ว ก็หันแล้วยังยักษ์โขโน อันเนรมิตตั๋วเป๋นจายหนุ่มแป๋งหน้าจุ้มมาหา เจ้าก็กล่าวกำจ๋าว่า ดูราโขโนยักษ์ใหญ่ อันแต่งหน้าใหม่มาหา มึงเป๋นเสนาแห่งยักษ์ใหญ่ บัดนี้มึงแต่งหน้าใหม่มาสมองค์ ว่าจักมาลวงกุราชพญาแก้วอาจ อับมาตนอันแลนา ดูราเสนายักขราช มึงอย่าอาจเข้ามาแด่เต๊อะ ว่าอั้นนา เมื่อนั้นยักษ์โขโนอามาตย์มันก็กล่าวเซิ่งพระบาทสุริยวงศา ว่าข้านี้บ่ใจ้เสนาแห่งพญาใจ๋บาป ข้าหากสุภาพบริสุทธิ์ ข้าเป๋นเตวบุตรอยู่ฟ้าถ้วนหน้า จื้อว่ายามา บัดนี้พญาอินตาต๋นใหญ่ หื้อเอาเครื่องใหม่สี่ประก๋าน ตังภูษาคานผืนใหม่ มาหื้อหน่อไท้นุ่งอาภา ผ้ากาสาผืนประเสริฐ เปื้อหื้อเจ้าบังเกิดเตจา เปื้อได้รบยักขาใจ๋บาป เปื้อหื้อเจ้าได้ผาบศัตรูแลนา ว่าอั้น ส่วนเจ้าสุริยวงศาจึงกล่าวกำจ๋ากับยักษ์ปาลา ว่าดูรายักษ์เฒ่าเสนา มึงอย่ามายาล้มเล้า กูหากฮู้เผ่าวงศา แห่งมึงปาลาแลนา โสยักโข ส่วนว่ายักโขโนผู้ใหญ่ มันก็ไปยืนฟัง ยักษ์ใจ๋ดำก็ถือกระบวงบาท คอยคดคาดก๋านไป ว่าข้าขอถวายผ้าสไบกวนกา ส่วนเจ้าฟ้าสุริยวงศา ก็ยกขบาทวัดนาวาด ก็ยกขบาทวัดวาด ก๋ำฟัน ก๋ำฟัดฟาดไปมา ส่วนขมมาก้าปาวัดวาด ก็ตัดคอยักษ์ขาดปุนกลัว ยักษ์โขโนฟั่งเก็บเอายังหัวแห่งมันมาต่อ แล้วเบนนาล่อหกหนี เพราะกลัวฤทธีอำนาจยักษ์เฒ่าจิ่ง ปราดหนีไปวันนั้นแลนา กิระดังจักฮู้มานี้ พระกล่าวจี้เป๋นตรา ส่วนว่าเสนาวิจาเปตแห่งเจ้าน้อยเนตรสุริยวงศา ก็ไปรบพญายักษ์เฒ่าอันเป๋นเจ้าแก่ยักษ์ตังหลาย ยักษ์ผีพายบ่อาจรบต่อกับโดยเสนาแก้วแห่งหน่อโปธา เขาก็แล่นขึ้นมาผะผาบ เขาก็ยืนหลาบหยินกลัวก็มีแลนา อัฏฐมหาสัตโต ส่วนว่าพระมหาสัตว์เจ้า ต๋นหนุ่มเนาสุริยวงศา ก็ขึ้นขี่อาชา เจ้าก็สัญญากล่าวบอก ม้าก็สยองออกซานบน รบกับผีโขนยักษ์ใหญ่ ต๋ายเกลี้ยงไขว้กองก๋าน มีเป๋นอนันต์อเนก ยักษ์ต๋ายเหยียดขนยาว พ่องเป๋าลงตังเลือด พ่องก็กิ้งเกือกกองก๋าน ส่วนพญายักษ์หันคิ้วโขด เหมือนจ๊างฮ้ายปวดเมามาน ยักษ์กำธนูกัณฑ์ยิงใส่ ต๋นแก่นไท้สุริยะวงศา ส่วนฤทธียักขาผู้กล้าเกลียด ก็บ่แป๊เสนาเปตแห่งหน่อโพธิญาณ เขาต๋ายเป๋นสาธารหายจาก ปืนยักษ์หากอนตรายก็มีแลนา ยักโขส่วนยักษ์ปาโลผู้บาป มันซ้ำผาบยิงไป ปืนธนูใจ๋เล่มใหญ่ ก็ยิงใส่หมู่โยธา อันมรณาต๋ายกอง หื้อหายเจ็บป๋องดังเก่า กลับคืนเป๋นยักษ์เล่าคืนมา ก็มีวันนั้นแล มหาสัตโต ส่วนอันว่าสุริยะวงศ์หน่อเนา ต๋นเจ้าก็ยิงธนูติ๊บเตศ ถูกยักษ์ผีเผตปันตี ปู่ยักษ์อาขีก็บ่ต๋าย ยักษ์ผีพายปู่เฒ่า อันมีใจ๋กำเศร้าปองเวร มันจึงมีเปียรสยองคืนต่อ เปื้อรบเจ้าหน่อขุนไตร ยักษ์จังไรยิงปานใดก็บ่ถูก ยังเจ้าต๋นลูกเตวดา ปอยามสุริยาตกต่ำเข้าสู่ค่ำอ่อนชอนนะ นกก็หาก่อนตี้อยู่ ฝูงหมู่ยักษ์ตังหลาย จึงหนีไก๋คืนไป ก็มีโดยประก๋านดังกล่าวมานี้แล จตุตถาวัณณนาขีญา อันกล่าวยังหน่อพุทธัง สุริยะวงศ์ไกรสร ปางเมื่อพระภูธรลูกเต้า ไปรบผาบเฒ่ายักขา ก๋านยุทธนายังบ่แล้ว พระต๋นหน่อแก้วโปธา จักเป๋นสันใดจาปายหน้า จุ่งก้อยถ่อมถ้าฟังไปในวันผัดหน้า วันผัดนี้ก็พอมอกเต้าอี้ ปัญจโน ผูกห้า ผูกสี่ จ๋าเต้านี้ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ จบลงไปแล้ว ต่อไปก็หื้อฮับปอน ตายากานัง ตานัง อนุโมทามิ ตายากา สุขิตา โหนตุ อิมินา ทุปบุปผาตานัง รสธัมมเตสนาตานัง สุริยะวงศ์ไกรสร ผูกตี้สี่ ตานัง นิพพานัง ปรมัง สุขัง ดีแล อาจจะในวันนี้ก็หากเป๋นวันดี ถึงแม้นว่าเป๋นวันเสีย ตุ๊ลุงก็ว่าเป๋นวันดี ก็เพราะว่าศรัทธาตังหลายได้มาฟังเตสน์ฟังธรรม ได้มาฟังธรรมะในรายก๋านปลาทีปธรรม ซึ่งดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ ได้เตสน์เตสนาธรรมสุริยวงศ์ไกรสรผูกตี้สี่ ก็จบลงบัวละมวลเต้านี้ ในวันผัดหน้าเฮาก้อยฟังผูกตี้ห้าแถมต่อไป แม่นว่าบุญกุศลอันใดตี้ต้านตังหลายได้ประสงค์จ๋ำนงหมายปรารถนา ก็ขอหื้อสมดังมโนมัยใฝ่อ้าง อย่าได้ไปหลงคองค้างสักเยียงสักประก๋าน แม่นว่ากุศลผลบุญตานอย่างนี้ จักอุทิศไปหื้อแก่ปู่ย่าตายาย ปี้ป้าน้าอา ลูกเต้าหลานเหลน ญาติปี้น้องแห่งต๋น ก้าอันต๋ายไปสู่โลกไปหน้า แม่นว่าได้หวังอารมณ์อะไรจิตใจ๋ไปบ่จ้าง หล่อนว่าไปตกห้องว่างจตุรอบาย ตังสี่ ต๋ายเป๋นผีและเป๋นเปรต ทุกขเวทเวทนา ฮ้อนบ่ได้อาบ อยากก็บ่ได้กิ๋น ดังอั้นก็ดี ก็ขอหื้อบุญญาราศีเยียงนี้ จุ่งไปจุไปจอด ไปรอดไปเถิงยังเติงวิญญาณของต้านตังหลายเหล่านั้น หื้อได้มาภัตตา ได้มาอนุโมทนา ได้มาฮับเอาซึ่งส่วนบุญกุศล หื้อได้ป๊นตี้ยาก หื้อได้พรากจากตี้ตุ๊กข์ หื้อได้เถิงสุขตี้ดี นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ต๋ามนัยยะกถาภาษาบาลีว่า ยะถา วาริวหา ปูรา ปริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โจติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ขอหื้อบุญกิ๋นบุญตาน จุ่งดลบันดาลอภิบาลฮักษา ยังต้านตังหลาย หื้อได้อยู่ดีมีสุข อยู่รอดปลอดภัย อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บ นานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋เนาะ เหมือนกั๋นกู้คู่กู้คน เอาแล้ว มาเถิงช่วงสุดท้ายแล้ว บรรยายหัวข้อธรรมะก็บรรยายไปแล้ว เล่านิทานก็เล่าไปแล้ว อนุโมทนา ก็อนุโมทนาไปแล้ว เตสน์ธรรมผูกตี้สี่ สุริยวงศ์ไกรสรก็จบลงไปแล้ว อนุโมทนาหื้อปอนก็หื้อไปแล้ว บ่าเดี่ยวนี้ เวลาก็ 21 นาฬิกา 38 นาที นี่เนาะ ยังเวลานี้ประมาณ 20 นาที ก็จะได้เปิดโอกาสหื้อญาติโยมตังหลาย ได้แจ้งผลก๋านฮับฟังเข้ามาว่า อยู่ตี้ไหนตางใด อยู่ใก้อยู่ไก๋ ก็ว่าปากั๋นพักผ่อนนอนหลับเหียหมดแล้ว โอ้ บ่มีใผโทรมาก็จะได้ อ้าว นี่มาละ สายตี้นึ่ง ใผจ๊ะนี่ ฮะ เดี๋ยวเน่อ เดี๋ยวก่อน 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 นมัสการท่าน ว่าจะได้ 092 นี่ 637 เนาะ เฮ้อ บ่ใจ้ก่ะ 092 637 ก่ะหยัง เจ้า 092 637 3065 เจ้า 3065 แล้วใผนี่ แม่ก้อม เจคำ อำเภอง้าวเจ้า แม่ก้อม เจ้า แม่ก้อมนี่ก่ะ เจ้า กอม ก้อม ไอ้ก้อม ไม้โท ก้อมนี่ กอม ไม้โท แม่ก้อม ใจ เอา ใจคำ อยู่อำเภอง้าวเจ้า ใจคำ เจ้า โอ้ เหมือนนามสกุลเหมือนกับโยมห้างต่ำเนี่ย อันใจคำเหมือนกั๋น เจ้า บ้านไหนก่อ บ้านไหน บ้านแหง บ้านแหง อำเภอง้าวเจ้า บ้านแหง อ ง้าวอี้เนาะ เจ้า อ๋อ โทรมาแล้ว แม่ก้อม สายตี้นึ่ง นี่ ฮะ ว่าใด โอ้ เหมาะดี ท่านตุ๊ลุง ว่าใด ฮะ นั่งฟังตะกี้น่ะตุ๊ลุง บ่เครียดเนาะ สบายเนาะ เจ้า เออ นั่นแหละ รักษาสุขภาพเน่อท่านเน่อ เออ เช่นเดียวกั๋นเน่อ แม่เน่อ เจ้า สาธุ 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 อนุโมทนา ไปตางเจียงฮายจะแวะหาเจ้า เออ เชิญเลย เจริญปอนเลย มาแอ่วหาเลย วันนั้นก่อน วันนั้นก็โยมขุนลาว โยมนั่นเปิ้นก็มาหา แวะๆ เออ เจ้า เจ้า สาธุเนาะ เออ สาธุ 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 เจ้า สาธุ อนุโมทามิ อยู่ดีมีสุข อ้าว สายตี้สองมาแล้ว 065 650 8103 ใผจ๊ะนี่ ฮะ ใผนี่ เจริญปอน ฮะ เจริญปอน ว่าจะใด ไปได้หายแซ็บ แม่ ป้อ ใผโทรมานี่ 096 นี่ 332 2105 อีกอะ เฮ้อ ว่าจะใด อะโหล เออ โทรมาบ่อู้บ่จ๋าสักอย่าง เออ นั่น เอ้า ปฏิเสธไปเหียเนาะ บ่อู้ก็บ่อู้ เอ้า เอาต่อมา สายตี้นี่ว่าจะใด แน่ๆ 083 แล้ว 373 0383 นี่ของใผนี่ วางสาย รับสาย ปฏิเสธ อะหยังนี่ มันจั่งจะใดนี่ อะหยังอัน เออ วางก่อนเน่อ เออ น่ะ อ่ะ อันนี้ใผนี่ ไหว้สาเจ้า ตุ๊ลุงคลายเครียด เออ อันนี้แม่ แม่อุ๊ยอินเจ้า เออ แม่อิน แม่อินสะเมิง แม่อินสะเมิง เออ ฟังเจ้าหลายคราวแล้วเน่อ ว่าแต่บ่ไปโฮงยาเหีย เออ อันใด เป๋นหยัง เป๋นหยังไปโฮงยา หึ เป๋นเมาหัวนะก้า เออ บ่หายเตื้อ แผ่นดินไหวนะก้า หึ เออ นั่นน่ะ อยู่ในเมืองปู้นอยู่ อันนั้นน่ะ เออ แต่ แล้วบ่าเดี่ยวสบายละ เออ ดีขึ้นมาละ เออ ดีละ ดีละ อยู่บ้านละเจ้า เออ อยู่บ้านแล้วเนาะ ปลอดภัยเนาะ เจ้า อายุ เออ แม่อินนี่อัน 096 เนี่ยกา แม่อิน บ่ใจ้เหรอ อะหยังอะ 83 อะหยังก่อ 037 0383 ศูนย์หยังก่อ 0383 0383 เจ้า 0383 แล้วอะหยังแหม อันนี้กะ ศูนย์ ตี้เก้ามาแต่ 083 373 0383 อ่ะกะ สามนักกะ งงหมดเดี๋ยวนี้ เอาว่าใหม่ 083 แล้วอะหยังแหม 083 373 0383 373 และแหม 0383 แหมกำ เจ้า เจ้า 0383 แหมกำ เออ นึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 เอาครบ เจ้า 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 เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า เออ แม่อินสะเมิง ใก้ปี๋ใหม่ละเนาะ ใก้ปี๋ใหม่ละ อยู่ดีมีสุขเน่อ เออ อายุมั่นขวัญยืน เช่นเดียวกั๋น เป๋นอยู่ สุขภาพแข็งแรง แข็งแรงนะ เช่นเดียวกั๋น เช่นเดียวกั๋น เจ้า สาธุ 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 เนาะ มาแล้วแม่อิน สายตี้สอง อ้าว สายตี้สามมาแล้ว 062 258 5094 ใผบ่ฮู้เน่อนี่นะ อ้าว เจริญปอน ไหว้สาครับตุ๊ลุง ใผอ้อนี่หา ฟังเน่อ ป้อหนานประเสริฐ บ้านนาแดงนาน้อย จากบ้านด่านครับ ติดตามตลอดครับเนาะ ตี้สถานีสตาร์วิดีโอ อ๋อ อยู่ท่านาน้อยครับเน่อ ป้อหนานประเสริฐนี่เนาะ ครับ จ้า อำเภอหยังก่อ อำเภอนาน้อยครับ โอ้ อ๋อ นาน้อยอี้ ครับ อ๋อ นาน้อย จังหวัดน่านครับ อ๋อ ติดต๋ามว่า ไว้เปิ้นฮู้จักเตี้ย อ๋อ แต่น่านอี้เนาะ ครับ ครับ เปิ้นส่งปฏิทินหื้อผม แต่ ครับ ครับ ได้รับเรียบร้อย โอ้ ดีอกดีใจ๋ครับ แต่ ป้อสบายดีเนาะ ครับ สบายดี ครับ ดีละ ดีละ สบายดี ฟังลุงอยู่ตลอดนะครับเนาะ เสียงดังฟังชัดดีครับ อ๋อ ฟังแล้วอันเปิ้นว่านำธรรมน้ำใจ๋ น้ำใจ๋ล้างหน้า ฟังกับมีวิชาปัญญา เข้าคิดเข้าอ่านดีครับลุงเอ๋ย ดีละ ดีละป้อเนาะ อนุโมทนาเน่อ ครับ ก๋ำลังใจ๋ลุงครับ ขอหื้อลุงได้อยู่ดีมีสุขเน่อครับ จะดีๆ ครับ ก็ผ่านไปปี๋ใหม่มานี่ก็ขอลุงเนี่ย สุขเจริญอายุมั่นยืนยาว เป๋นลูกหัวใจ๋แก่ลูกแก่หลานออกต่อไปครับเน่อ เจริญปอน เจริญปอน ป้อหนาน ครับ ไหว้สาครับ ประเสริฐ ป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่านมาแล้ว เอาสายต่อไป มีก่อ ฮะ มีก็เข้ามาเลย เข้ามาแล้ว 093 306 8178 อีกอันนี้ใผบ่ฮู้เน่อนี่นะ เจริญปอน เจริญปอน เจ้า ใผจ๊ะ ไหว้สาเจ้าตุ๊ลุง แม่หยัง เอาสายต่อไป พุทธนิมิต ฮะ พุทธนิมิตเจ้า อยู่บ้านพุทธนิมิต อันนี้ตุ๊อาหารต่ำแม่นนะ แม่นละก่ะ ฮะ ว่าจะใด ว่าจะใด ผู้จอกก็ว่าทางต่ำ ทางต่ำ หนูจะจื้อเนี่ยแก ฟังมาเหมือนนั้นนะ ตุ๊ลุงเต้นคำม่วนนะ เล่านิทานก็ม่วน เปิ้นว่าตุ๊ลุงวัดห้างต่ำอีกก็แล้วหั้นน่ะ พุทธนิมิตอีกแม่ เจ้า เขาว่าจื้อหยังถามตุ๊ลุงดอยหั้น ตุ๊ลุงดอยเปิ้นบอก พุทธนิมิตมันอยู่ไหนนี่แม่ อยู่ตี้ไหน อยู่พุทธนิมิตจอมตองเจ้า โอ้ ใต้ดอยโมคคัลลาน โอ้ จอมตองนี่เนาะ นี่เนาะ เจ้า ใต้ดอยโมคคัลลานน่ะ ใต้ศพเตี้ยอันน่ะ อ๋อ แต่ แล้วแม่จื้อหยังอ่ะ บ่บอก ตุ๊ลุงยังบ่บอกจื้อตุ๊ลุง บ่เป๋นหยัง แม่พุทธนิมิตอีกก็แล้วกั๋น แม่น เจ้า แม่พุทธนิมิต เล่านิทานก็ม่วนนะตุ๊ลุง ไปชอบฟังตั้งแต่สมัยใดแล้ว แต่บ่ฮู้เบอร์โทรตุ๊ลุง พอดีจะจูดไว้ เด็กก็จะมาขอ บ่าเดี่ยวนี้ได้เลยเนาะ เบอร์โทรเนาะ เจ้า ได้แล้ว เมมไว้เรียบร้อยแล้ว นั่นได้ ต้องหาเงิน แล้วจะได้อู้กั๋นปันปอดเนี่ยม่วนดี นั่นแหละ แล้วกั๋นไปโตย ฟังตุ๊ลุงไปโตย แต่ฟังกู้ต๋นกู้องค์อะ แต่บ่ฮู้เบอร์โทรเปิ้น แต่ เจ้า ก็คงจะมีเป๋นพิเศษอยู่ก่ะ ฮะ เมื่อปี๋ตี้แล้ว ปี๋ตี้แล้วตุ๊ลุงมาสลงน้ำพระธาตุ น้ำพระเจ้าตันจ๋อยตี้ป่าซางเจริญนะ ไปก่ะ ไปก่ะ เนี่ย ถ้าฮู้จักก็ได้ส่งแล้วจ้ะ จ้ะ บ่ฮู้จักก่ะ จ้ะ นั่นจ้ะ เป๋นหยัง เป๋นหยัง มันตึง จ้ะ จ้ะ เขา อันนั้น ตี้จะปะกั๋น กั๋นเนาะ ปะอยู่ ปะอยู่ เนาะ มันมีบ่จ่ายเขาควายกั๋นแล้วว่าวองจ้ะ นั่นก่ะ อ่ะก่ะ เนี่ย กั๋นไปโตย ฟังไปโตยเจ้า ดีละ เบิ่งมัน สถานีว่าเจ้าฟัง อัน สถานีห้วยตองซอก 98.75 ห้วยตองซอก ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า นั่นแหละ เจ้า ไหว้สาเจ้า อนุโมทนา สาธุ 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 เจ้า คุณแม่พุทธนิมิต อำเภอจอมตอง มาแล้ว นี่มาแล้ว อันนี้ใผจ๊ะ ฮัลโหล เจริญปอน ไหว้สาเจ้า เจ้าลุงเจ้า เออ แม่หม่อมเราปะก๋อยเจ้า เออ 093 นี่นะ เจ้า 659 อีเนาะ 0332 อะหยังแม่หยังก่อ แม่หม่อมเราปะก๋อย อ๋อ มอ อ มอ มอม ไม้เอกหม่อม แม่มอน แม่หม่อม หม่อม แม่หม่อมเรา ปะก๋อย เราปะก๋อย เราปะก๋อย อันนี้เป๋นบ้าน จื้อบ้านกา เราปะก๋อยนี่ เจ้า เราปะก๋อยนี่จื้อบ้านเจ้า เออ อำเภอ ตำบลน้ำพุ อำเภอหยัง อำเภอป่าซางเจ้า เออ อำเภอป่าซาง จังหวัดลำปูนเนาะ เจ้า เออ ตำบลน้ำปิบ อำเภอป่าซาง จังหวัดลำปูน เออ จังหวัดลำพูน เจ้า เออ ฟังชัดเจนดีก่อ หืม ชัดเจนดีเจ้า เออ บ่มีปัญหาเนาะ เจ้า เออ ดีละ ดีละ บ่มีปัญหา ดี ตุ๊ลุงดันเตศน์ธรรมก็ม่วน เออ แต๊ ม่วนกา เจ้า เสียงบ่ค่อยเต้าใดแม่ เสียงอย่างว่านะ ใจ๋นัก ก็เสียงนี้ไปพ่อง ม่วน เป๋นว่าห้างต่ำปู้นเนาะ เออ เสียงปากหม้อปู้นเนาะเจ้า เออ ห้างต่ำอยู่ระหว่างเนี่ย กึ่งก๋างนี่ ป่างิ้วเนี่ย อ๋อ เจ้าไปเวียงป่าเป้าตี้ตุ๊ลุงดอยมาแล้วเหรอ เออ ไปมาแล้วเอ เจ้า แล้วก็ บ้าน บ่มาแวะห้างต่ำเนี่ย เจ้า ไปเอาละอ่อนไปส่ง อ๋อ ลวดมาบ้านเราปะก๋อยแม่กะ เออ ละอ่อนไปส่งอย่างไหน ไป ละอ่อนไปส่งแม่ ไปส่งหลาน หลานไปส่ง อ๋อ ขับรถไปส่งอีกแล้วนะ เจ้า เออ ไปป่า ไปหันตางก๋าย ไปตี้ ไปแล้วก็ลวดเจียงใหม่เลยกะ ลวดมาบ้านเราปะก๋อยเลยอะ อ๋อ วันนั้นเนี่ย เปิ้นอาบน้ำธาตุพอดีอะ หลวงปู่ดอยเนี่ย เออ วัดเปิ้นก็ม่วนแหะเฮ้ย เออ ม่วนได้ อยู่บนดอย อันเปิ้นเป๋นซาวหลังคาอะ เออ ซาวป่าย นักอะ ศรัทธาเปิ้นบ่ใจ้นัก ศรัทธาทั่วไป อัน วิหารเปิ้นก็ม่วนเนาะ มี เปิ้นขึ้นไปดอยหน้อยเดียว เออ มันโล่งดีเนาะ เย็น ลมเย็นพัดดีได้ เจ้า ม่วนดีเนาะ ม่วนได้ แล้วก็ได้เข้าถ้ำก่อ ตังหน้าวิหาร ปื้นดินฮะ เออ บ่ได้เข้า บ่ได้เข้า โอ้ อันนั้นเปิ้นเป๋นฮูถ้ำเข้าไปนั่น พด อ๋อ บนเพีย พดเตียนเพียละ วันหน้าไปแหมกำเข้าไปเข้าเหีย เจ้า เย็นเข้าในหั้นน่ะ อ๋อ เปิ้นว่าได้นี่ เออ หลวงปู่ดอย คนก็นักเหมือนกั๋นเนาะวันนั้น เออ มันตึงมี มันตึงบ่ขาดโอ้ มันเป๋นวัดท่องเที่ยวอย่า อ๋อ เออ วัดเก้าจอมอะเนาะ เปิ้นอันบอกบ่ได้นี่ อันบอกคนมาเนี่ยกะ เออ แล้วก็ บ้านเปิ้นมี20 หลังปาย มี20 ปาย แล้วมันว่า ศรัทธาทั่วไปนั่นแหละ เออ 78 แล้วอายุมันน่ะ ฮะ เออ แม่นน่ะ หลวงปู่ดอยนะ 78 แล้ว เออ เจ้าก็70 ปายแล้วนะ 70 75 แล้วนะเจ้าอะ เออ เปิ้งงัวกะ เปิ้งเสือเจ้า เออ อั้นกะ อ่อนกว่าตุ๊ลุงปี๋ อ๋อ ตุ๊ลุงเปิ้งงัวกะเจ้า เออ เปิ้งงัว ปี๋ฉลู อ๋อ ข้าหันเหมือนกั๋นนะ แต่ก็เตียวบ่ค่อยดีนะ เดี๋ยวนี้มันเป๋น ก็ได้ปฏิทินก่อ ได้ปฏิทินก่อของตุ๊ลุงดอยอะ เจ้า ฮะ ได้ก่ะ เออ อัน ตุ๊ลุงก็อยู่ในอะเหรอ เบอร์หยังนะ เลขหยังนะ อันใหม่นี่ ถ้าเป๋นอันใหม่นี่ เลขตี้อัน 19 อ๋อ 19 เนาะ เออ ผ่อเต๊อะ ตี้ติดอกหั้นนะ ติดเบอร์อกฮะ 19 อ๋อ เบอร์อก 19 เออ 19 19 วันนี้มีบอก เออ อ้าว อนุโมทนาสาธุเน่อแม่เน่อ เดี๋ยวคนอื่นมันจะโทรเข้ามาแถม เอาเนาะ แบ่งกั๋น สาธุ เออ สาธุ เออ อนุโมทนา อนุโมทนา แม่มอม เหล่าปะก๋อย อำเภอป่าซาง จังหวัดลำพูน ไหว้สาเจ้า เจริญปอน เจริญปอน เอาสายต่อไป มีก่อหา ถ้ามีก็เข้ามา แม่ก็วางก่อนเนาะ เดี๋ยวคนอื่นเข้ามาบ่ได้ อ่ะ ยังมีเวลาแถมสักสายสองสาย เอามาแล้ว อันนี้ เจริญปอน ใผจ๊ะ ครับ ไหว้สาครับ เออ ป้อบุญธรรมมาแล้ว ครับผม เออ นี่จังหวะสายแรกก็ได้มาเดียวนี่ครับ โอ้โห เนี่ย เออ ยินดีครับ เออ ป้อบุญธรรมเวียงป่าเป้านี่กะ บ่หลับละ บ่ได้ยาน บ่ได้หลับเนอะ ฟังอยู่ตลอดครับ อ๋อ แต่นึกว่านอนหลับละ แม่อยู่ครับ ฮะ แม่ก็อยู่เนาะ ครับ อยู่นะ ฟังด้วยกั๋นเนี่ยครับ เออ ดีละ ดีละ คลายเครียดดี วันนี้ไปตี้ป่างิ้วเหมือนกั๋นแต๊ท่าน เออ ไปก่ะ ไปทำบุญ ผมไปตี้สันกู่ทองแหละ เออ สรงน้ำพระธาตุ อันนี้สันกู่ทอง หื้อไปวันพูกก่อน เออ นั่น บ่ได้ ปันนี้บ่ได้ไปเตื้อ เพราะว่าไหนๆ ก็จะไปวันพูกอีกเนาะ ก็ก้อยไปตานหื้อวันพูกเอาอีก ครับ มันไปหลายเตื้อ ไปเตื้อเดียว มันประหยัดน้ำมันรถตวยอีกอะเนาะ ครับ ครับ เออ นั่นแหละ อยู่ดีสบายป้อ ครับ ไหว้สาครับ อายุ วัณโณ สุขัง พลัง เนาะ อันนี้ป้อบุญธรรม เวียงป่าเป้า มาแล้ว เอา ขอแหมสักสองสายลอ เนาะ จะหมดเวลายัง 5 นาทีนี่ นะ สองสายสุดท้ายใครจะเข้ามา นี่ เข้ามาแล้ว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้ใผจ๊ะ 065 650 มาห้าปาก 810 อันหยังน่ะ จะจดไว้หื้อก่อน เออ อันนี้แม่ศรีธร เจ้า แม่ศรีธรเจ้า บ่าเดี่ยวปุ้นไปอยู่ตี้ไหนก็สมตอง อยู่ตังสันป่าตองเนี่ยจ้ะ อ๋อ สันป่าตอง บ่อยู่ไชยปราการเนาะ มาแหมเป๋น 100 กว่ากิโลปุ้นน่ะ เออ แต่ เออ นั่น เจ้า ฟังตุ๊ลุงอยู่เจ้า เออ อยู่ดีสบายเน่อ เจ้า เออ อยู่ดีสบาย สงกรานต์ปีใหม่ อายุ วัณโณ สุขัง พลัง เออ แม่ศรีธร เอ้า ต่อมาแม่หยังนี่ เออ ดับไปละ เอามาใหม่ เข้ามาใหม่ แหมสายเดียว เอาสายนี้แหละ เอาเจริญปอน ใผจ๊ะ ฮะ ใผ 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 ยายพรร่องวัวแดง ฮะ ยายพรร่องวัวแดง เออ ยายพรร้องวัวแดง เนาะ ยายพร ยายพรร้องวัวแดง ตั้งใจเนี่ย เออ ยังไงฟังชัดเจนดีก่อ เจ้า ชัดเจนดีอะ เออ แต่ ฟังแล้วมันฮ้อนอะ บ่มีหยังรบกวน ฮ้อนกะ ฮ้อนขนาดเปิดพัดลมนี่ฮะ เออ ฝนบ่ตกเนาะ ฝนก็บ่มี ฝน เออ มันจะตกอยู่ มันจะตกอยู่ มันบ่ตันตกเตื้อ ปล่อยงานแล้วนี่ฝนตกอะ บ้านนี่เปิ้นอยากบวงสรวงหลวงปู่ทวด เออ อ่ะ อนุโมทนาสาธุเน่อแม่ จะหมดเวลาแล้วแม่เอ้ย เฮาก้อยปะกั๋นใหม่เน่อ เจ้า วันพัดหน้าเนาะ เออ เจ้า เออ ยายพรร้องบัวแดงโทรมาเป๋นสายสุดท้ายเนาะ เออ ขอขอบใจ๋อนุโมทนาเจ้าของสถานี ทุกๆ สถานีในเครือข่ายของ วัดสายหิน เออ ฟังวัดสายหินกะ เออ ก็ขอขอบใจ๋อนุโมทนาเนาะ เจ้าของสถานีทุกๆ สถานี ในเครือข่ายคลื่นสีขาวเพื่อจาวประชาเนาะ อันมีอันสถานีดอยหมอกเรดิโอของคุณโยมดารุณีเนาะ ถวายเวลาหื้อ ก็ขออนุโมทนาสาธุ ขอหื้อทุกคนทุกท่านอยู่ดีมีสุขเน้อ อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปทุกคนทุกท่านด้วยเทอญ เจริญปอน